에어컨만 켰다면 나는 이 썩은 쉰내 필터 갈아도 똑같죠? 그거 범위는 필터 뒤 곰팡입니다. 정비소 가서 비싼 돈 쓰지 마세요. 다이소에서 5,000원짜리 소독 스프레이 하나면 끝납니다. 일단 필터부터 빼주세요. 필터 뺀 자리에 스프레이 팍팍 뿌리고 창문 다 닫은 뒤에 히터를 최고 온도로 5분만 세게 틀어주세요. 곰팡이 싹 죽고 쉰내 99% 사라집니다. 이거 진짜 꿀팁이니까 저장해두고 주말에 꼭 해보세요. 혹시 다른 자동차 냄새 고민 있으신 분 댓글 남겨주시면 아이러브 중고차 이 팀장이 그 해결법 알려드릴게요.